ފެންނަ ހުރިހާ ކުލަތަކުން ނަލަ މަންޒަރެއް މީ ހަމަ ބަލާ. ދެން ހިނގާ ހުރިހާ ކުދިން ވެސް ކުލަތަކުގެ ނަން ބުނެލަމާ. އައްސަލާމް ޢަލައިކުމް. އަޅުގަނޑުގެ ނަމަކީ ލޫޠު. އަޅުގަނޑު ކިޔާދޭނީ އެކްސްޕެރިމެންޓެއް. އެކްސްޕެރިމެންޓަށް ބޭނުންވާ އެއްޗިއްސަކީ ފޯމް، ވޯޓާ، ފުޑް ކަލަރިން. ފުރަތަމަ ފޯމް އަޅާލާނީ ވޯޓާއަށް. ދެން ފުޑް ކަލަރިން އަޅާނީ. ފުޑް ކަލަރިން އެޅީމަ ވާނީ ވޯޓަފޯލްއަށް. ފޯމަކީ ކްލައުޑް، ވޯޓަރަކީ އެއާ، ފުޑް ކަލަރިންއަކީ ވޯޓަރ. جزاك الله خيرا.